행복은 외부에서 찾지 마세요. 내면의 변화와 깊은 사색을 통해 찾아가야 합니다. 우리는 자신을 알아야만 진정한 행복을 느낄 수 있습니다. 매 순간을 소중히 여기고 감사하며 사는 것이 행복의 시작입니다. 변화는 두렵고 어렵지만 변화를 통해 우리는 더 나은 모습으로 성장할 수 있습니다. 자신을 사랑하고 받아들이는 것부터 시작하여 주변을 포용하는 섬세한 마음을 기를 필요가 있습니다. 어떤 일이 주어지더라도 자신을 믿고 그 안에서의 의미를 찾아가는 것이 행복을 찾는 실천입니다. 인생은 여정. 행복을 찾아가는 여정은 우리가 누릴 수 있는 최고의 보상이 아닐까요? 언젠가 돌이켜볼 때 행복을 발견했다는 사실이 더 큰 보람을 느낄 것입니다.